어디 안 온다. 집에 들어가서 자고 싶나봐. 다른 동물 보러 가자. 토끼 나온다. 토끼야. 토끼야. 여기 넣어줘 아린이가. 당근 먹어. 아기 먹어. 너 양치 좀 해야겠다. 바로 여기 있다. 이거. 대좀 봐. 이거 뚜껑 열어서. 잘했어요. 여기 안에 너 이렇게 해야지 이거. 이거 던져주자. 이거 먹어. 어떡해. 엄마. 누구야? 멀리 있는데? 코끼리 코끼리 많네. 코끼리. 거기는 던져줘 아린이. 코끼리 잔대요. 딴 것도 보러 가자. 오리 줄 거야? 오리 뭐 줄 거야? 아니 오리 좋아하지. 오리 이거 줘야 돼 아린아. 이거 아니야 그거 아니야 이거. 들어. 아빠 나머지 아빠 줘. 하나씩 던져줘. 하나만 줘. 저기 앞에 던져. 우와. 오리 많이 먹어. 아, 얘 뭐야? 귀여워. 너무 귀엽다. 만지면 안 돼. 왜? 무서워. 아이 귀여워. 뒤로 와, 아린이. 이게 뭐야? 너무 귀엽다. 이게 뭐야? 아린이도 줄 거야? 마카모. 이렇게 마카모. 그렇게 봤어? 마카모. 반가워했어, 아린이? 어디 가? 아린이가 해볼까? 아니야 그거 말고 이거 해볼까? 아니야 안 무서워 아린이? 잘한다. 나도 여기 있는 친구도 먹으라고 주자. 알파카 귀여워. 아니 알파카 어떻게 울어? 뭐. 아구 귀여워. 딱 가자. 귀여워. 귀여워. 알파카 엄청 귀엽지. 안나? 안 무서워 아린이? 우와. 안나? 가자. 안녕해졌어? 뭐야? 금매양도 왔다. 아린이 왔다고 반겨주네. 우와. 우와. 일로 아린아 이거 던져줘. 아린이가 금매양 던져줘. 아빠 먼저 던져볼까? 아니야. 멀리서 던져줘. 앞에 가서 애들 얼굴에다 던져줘. 가까이 가서 위로 던져. 하나 둘 셋. 이렇게 아빠가 해. 하나 둘 셋. 될 거야. 많이 먹어. 해. 많이 먹어. 아빠야. 얘는 아가네. 아구 귀여워. 아가 귀여워. 잠깐. 애기. 오 진짜. 검은 색깔 줄래.
맞아. 사실 손으로 뜰 수도 있고 이렇게도 뜰 수도 있고. 너무 맛있어? 근데 아직이에요? 정말 말안 해. 이렇게 끼어서. 못 들어가. 왜? 장난이 아니지 뭐예요? 안돼. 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 많이 먹어. 가자. 남남남 나 어쨌든.